이곳은 40V 라인, 일반 가정이나 가벼운 작업을 위한 모델들이 모여 있습니다. 40V 탑핸들 25cm 모델입니다. 무게가 2.34kg으로 매우 가볍습니다. 브러시리스 모터에 오일은 자동 오일러가 공급해줍니다. 이 탑핸들 구조는 무게 중심이 위에 있어 높은 곳에 나무가지를 자르는 수관 작업이나 전정 작업에 특화되어 있습니다. 하지만 가볍다고 해서 절대 한 손으로 운영해 주시면 안 됩니다. 항상 두 손으로 안전하게 사용하셔야 합니다. 대신 이 모델은 기존 제품 대비 진동이 70% 적고 회전 속도는 30% 빨라 훨씬 쾌적하고 정교한 작업이 가능합니다. 이 모델은 40V 다이렉트 40cm 체인톱입니다. 체인 속도가 20m/s에 달하는 1.8kW 브러시리스 모터를 장착했습니다. 배터리 하나로 가로 10cm, 세로 10cm 목재를 133회 정도나 연속으로 전단할 수 있습니다. 배터리 하나로 이 정도의 작업량이면 일반 가정에서는 충분하겠네요. 40V 다이렉트 45cm 모델입니다. 40V 라인이지만 체인 속도가 21m/s로 빠르고 가이드 바가 길어서 웬만큼 큰 나무 작업도 가능한 활용도 높은 제품입니다.